예, 오늘 작업 현황 말씀드리겠습니다. 예, 기존에 이쪽 기둥은 있었고요. 이쪽 기둥은 제가 새로 작업을 해서 달아놨습니다. 이쪽으로 나무를 대서 그 위에 상판을 걸 수 있게끔 이렇게 해가지고 그 선반을 만들었어요. 우리 이쪽으로 넘어가지 않게 일정 비율로 잘라가지고 이렇게 틀을 막아서 벽을 만들었습니다. 그러니까 이렇게 장작을 많이 쌀 수 있게끔 된 것 같습니다. 아무쪼록 오늘도 좋은 작업이 된 것 같아요. 오늘 작업 여기까지 하겠습니다. 이상.